హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇస్మర్ షైలు వ్లాగ్స్. అందరు బాగున్నారు ఫ్రెండ్స్? మేమైతే చాలా బాగున్నాము. కొద్దిగా అంటే ఇంకా పర్లేదు, అందరం హ్యాపీనే. ఇప్పటికడికైతే చాలా బాగున్నాము. కాకపోతే కొంచెము వ్లాగ్స్ నిన్న అది లేదు, కొద్దిగా డే బై డే వస్తున్నట్టున్నాయి ఈ మధ్య. కారణం ఏంటంటే కొంచెం నేను ఇట్లా వేరే వర్క్ మీద వచ్చిన పని కాక ఇట్లా డ్యూటీకి వెళ్తున్నానని చెప్పినా కదా, అదే రీజన్ అనమాట. అంతే. ఇంకా అంటే శైలికి ఒక్కదానికి కొద్దిగా హెల్త్ సహకరించక, దానికి తోడు వీడియో తీయడానికి కూడా దానికి కెమెరా స్టాండ్ ఉంటుంది కదా, ఆ స్టాండ్ కూడా తీసుకురాలేదు మేము ఇక్కడికి. అంటే నార్మల్గా మళ్ళీ ఒక 3-4 డేస్లో వెళ్ళిపోతానులే అనుకున్నాము, కానీ ఇక్కడికి వచ్చి ఆల్మోస్ట్ 15 డేస్ పైన అవుతుంది. అందుకనే కొంచెం వీడియోస్ చేయడం కొంచెం ఇబ్బంది అవుతుంది. స్టాండ్ లేదు, నేను లేకపోయేసరికి శైలికి ఒకదానికి కొద్దిగా ఇబ్బంది అవుతుంది. అంతే ఫ్రెండ్స్, మిమ్మల్ని డిసప్పాయింట్ చేయాలని కాదు, వెయిట్ చేస్తున్న వారికి థ్యాంక్ యూ సో మచ్. కొంచెము ఓకే, థ్యాంక్ యూ. అందరూ చాలా మంచిగా సపోర్ట్ చేస్తున్నారు. ప్రతి ఒక్కరు పేరు పేరున థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్. వీడియో అయితే ఇప్పుడు వాటర్ మెలన్ తీసుకొని వచ్చి అదే కట్ చేసి అంటే తినడము, మా ఊళ్ళో ఉన్న కోతులు, జస్ట్ మా ఫ్యామిలీ మొత్తం అంటే ఒక మంచి వ్లాగ్ కొద్దిగా ఎంటర్టైన్గా తీసి పెట్టినాం ఫ్రెండ్స్. టోటల్ వీడియో చూడండి. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. శైలు చెప్పు, శైలు ఏదో ఒకటి మాట్లాడు. శైలు నువ్వు డల్గా ఉన్నావు అని చెప్పేసి మళ్ళీ అట్లా కామెంట్ చేస్తారు, హెల్త్ ఎలా ఉందని. ఓకే ఫ్రెండ్స్, నా హెల్త్ అయితే ఇప్పటి వరకు అయితే చాలా బాగుంది. ఇంతకుముందు కంటే కొంచెం అంటే అసలు ఎట్లా నీరసంగా ఎట్లా పానం అసలు హెల్త్ ఏం మంచిగా లేకున్నది. ఇప్పుడైతే కొంచెం పర్లేదు, మంచిగా ఉంది. కాకపోతే వీడియోలు తీయడానికి స్టాండ్ లేదు. బాగా అక్కడ వెళ్ళింది కదా, ఇంకా కొంచెం ఇబ్బంది ఉంది, అందుకని తీయట్లేదు. బాగా వచ్చినాకనే బాగానే తీపిస్తున్నాను అనమాట. ఇప్పుడైతే ఫుల్ హ్యాపీ ఫ్రెండ్స్, చాలా స్టాండ్ లేకపోవడం వల్ల తనకు ఒకదానికి పట్టుకొని తీయడానికి కొంచెం ఇబ్బంది అవుతుంది అంతే ఫ్రెండ్స్. స్వాతింగ్ ఏమో స్కూల్కి వెళ్ళి మళ్ళీ మధ్యాహ్నం వస్తుంది కదా, వచ్చి హోంవర్క్ అని ఇంకా పిల్లలకి ఇంకా ఇప్పుడు ఆఫ్టర్నూన్ వరకే ఉన్నాయి కదా స్కూల్. ఇంకా ఎండల కొద్దిగా ఏదైనా తీయాలని కూడా కొంచెం అంత సహకరించడం లేదు. ఉన్న దాంట్లో అయితే తీసి పెడుతున్నాం. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. వీడియో మొత్తం పూర్తిగా చూడండి ఫ్రెండ్స్. థ్యాంక్ యూ. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇస్మర్ షైలు వ్లాగ్స్. కొద్దిగా వీలు అవ్వడం లేదు వీడియోస్ తీయడానికి. నిన్న డ్యూటీకి వెళ్ళి అంటే మొన్న శైలు తరగతి తీసుకొని వచ్చిన తర్వాత మళ్ళీ డ్యూటీకి వెళ్ళి మళ్ళీ ఇంతమందికే వచ్చిన 3:34 ఆ టైంలో వచ్చేసి ఏదైనా వీడియో తీసి పెడదాం చిన్నదని చెప్పేసి ఈ వాటర్ మెలన్ తీసుకొని వచ్చినాము. ఇక్కడనే మా ఊరి దగ్గరనే ఉన్నాయి. అంటే తోట కాదు, తీసుకొచ్చుకొని వాళ్ళు రోడ్డు మీద అమ్ముతారు కదా, అట్లా అమ్ముతున్నారు. ఇంకా వాళ్ళ దగ్గరికి వెళ్ళి ఒక గట్టి కాయ తీసుకొని వచ్చినాము. నలుగురికి అవుతుందని తీసుకొని వచ్చినాం ఫ్రెండ్స్. మొత్తం అయితే తినుకుంటా ఒక వ్లాగ్ తీద్దామని చెప్పేసి తీస్తున్నాము. మా ఇంటి మీద మొత్తం చుట్టూ కోతలు ఉంటాయి. కోతుల మధ్యలో చూడండి, కట్టెలు కూడా సేఫ్టీ పర్పస్ పెట్టుకున్నాము. అవి అక్కడ కట్టెలు పెట్టుకుని కోతుల మధ్యలో కూర్చొని పండు తినాలన్నమాట. ఇగో ఒక్కొక్క ఈ దాంట్లోనే ఉప్పు, ఈ దాంట్లోనేమో అది చక్కెర, ఎవరు కావాల్సింది వాళ్ళు అద్దుకొని తినేస్తారనమాట. ఇప్పుడే కోయడం స్టార్ట్ చేస్తున్నాము. కొంచెం శైలుని వీడియో తీసి పెట్టి వీడియో శైలు అంటే శైలు ఒక తవ్వడం వల్ల సరిగా ఏది తీయాలని అర్థం అవ్వడం లేదు. ఇంకా సరిగ్గా వీడియో తీయడం లేదు. దానికి కూడా కొంచెం హెల్త్ కూడా సరిగ్గా లేకపోయేసరికి ఇంకా సెట్ కాలేదు, కొంచెం డల్గానే ఉంది. ఇంకా అందుకని చెప్పేసి నేను వచ్చిన తర్వాత వచ్చి తీస్తున్నాము. వచ్చిన తర్వాత కోతులు వస్తాయి కదా, అంతే. ఇక సాటి అవతల పక్కన కోతేస్తా కానీ కట్టెలేపు, ఇవతల పక్కన కోతేస్తా కానీ అంటే లైట్ గా అంటే మరీ ప్యూర్ రెడ్ కాకుండా కొంచెము అవి నల్లగా ఉంటాయి కదా, ఆ దాంట్లో ఉంటాయి. నల్లకాయలు ఉంటాయి కదా, దాంట్లో రెడ్ ఉంటది. ఇందులో కొంచెము అంత రెడ్ ఉండదు, కొంచెం తక్కువ ఉంటది అనమాట. బాగుంటాయి, తీయ బాగుంటాయి. అయినా కూడా తిన్నామని చెప్పేసి అట్లే పైన ఇంటి మీద ప్రశాంతంగా. మాకైతే హైలైట్ ఉంది ఫ్రెండ్స్, మొత్తం వీడియో చూస్తే మీకు ఎట్లా ఉంటుంది కానీ వాతావరణం ఇప్పటికడికైతే మొత్తం అయితే లైఫ్ లో ఫస్ట్ టైం అంటే మా ఇంటి మీద ఇట్లా మంచం వేసుకుని ఇంత ప్రశాంతంగా కూర్చొని మాతో పాటు మీకు కూడా ఈ ఎక్స్పీరియన్స్ షేర్ చేస్తున్నందుకు మొత్తం అయితే ఫుల్ హ్యాపీ. మంచి వీడియో ఇస్తున్నాము. కాకపోతే కోతులు ఒకటి రాకుండా ఉంటే వీడియో కూడా ప్రశాంతంగా అవుతుంది. కోతులు వస్తే కొంచెం కంగారుగా అయినా కూడా కొద్దిగా కంగారుగా అయినా వీడియో అయితే తీసి పెట్టండి ఫుల్ ప్లేజర్ గా. గనియా కోత వస్తే ఏం చేస్తావరా? అలియాలా కోత అలిసాడు గరియాడు. వాళ్ళ అత్తమ్మ గారు పైకి వస్తే కానీ ఆడు కట్టి పట్టుకొని వస్తాడు పైకి. వాళ్ళ అత్తమ్మకి సపోర్ట్ గా
అట్లయితే కట్ట తీసుకుని వస్తా మేము అడుగు గుచ్చుడే ఇక పట్టుకో కోతల మధ్యలో కూర్చుంటాము. మొత్తం అయితే వీడియో ఎట్లా అయితే తెలియదు. నువ్వు పైన పెట్టుకున్నావు వద్దంటే ఇట్లా తొంగు చూసే వాళ్ళకి కూడా కొంచెం బాగుంటది. పెద్ద కోత వచ్చిందనుకో కంపల్సరీ అటాక్ చేస్తాను. సాధ్యం నువ్వు అయితే గట్టిగా వస్తున్నాయి వస్తున్నా కదా, తినేటప్పుడు అయితే నేను పట్టుకుంటాలే కానీ అదే చూడు కనిపిస్తుందా అక్కడ ఏంది పట్టరా కానీ కోసం స్టార్ట్ చేయి. ఉప్పు అన్నా అది చక్కెర వేసుకొని ఇష్టం ఏదైనా వేసుకొని ఉప్పు అన్న చక్కెర వేసుకొని మొత్తం అయితే ఈవినింగ్ టైంలో మంచి ఎక్స్పీరియన్స్ ఫ్రెండ్స్. లోకల్నే కూర్చొని తిన్నాం అనుకున్నాం కానీ లోపల కూర్చొని తింటే ఇంకా నార్మల్గానే మామూలు ఎప్పుడైనా తెచ్చుకున్నా కూడా లోపల కూర్చొని తింటాము. ఇప్పుడు కొంచెం చూసే వాళ్ళకి కూడా బాగుంటుంది, తినడానికి మాకు కూడా కొంచెం స్పెషల్గా ఉంటుంది అని చెప్పేసి ఈ పని చేసినాము. వేస్తాము కోతలకు కూడా వేస్తాము కానీ ఇప్పుడు వేస్తే అన్ని కోతలు వస్తాయి. ఇక ఇప్పుడు వేస్తే అన్ని కోతలు వస్తాయి. ఇప్పుడు ఏమో కాసేపు అయిన తర్వాత అంటే మొత్తం అయిపోయి ముంగన్నన్నా లేకపోతే తిన్న తర్వాత అన్నా వేస్తాం. ఇంకా ఇప్పుడు వేసినాం అనుకో కోతలు ఇంకా ఒకదాని చూసి ఒకటి అన్ని వచ్చేస్తాయి. ఇంకా చక్కెర వేసుకో శైలు వద్దా కొంచెం చక్కెర వేసుకుంటే ఇంకా తీయ ఉంటుంది బావా. నువ్వు చూడకు పైకి తలిగాకే వాటిని భయపెట్టినట్టు కూడా కొంచెం మనం ఇట్లా అన్నాం అనుకోండి, అవి ఇట్లా మళ్ళీ ముందుకు వస్తాయి. అవి వాటిని ఏమనకూడదు. శైలి ఇట్లా తినాడు ఇంటి మీద ఇంటి మీద మా గనిగాడు ఏదైనా కూడా లైట్ తీసుకుంటాడు. ఎట్లున్నాయి మంచిగానే ఉంది అల్లే ఆడ. ఇంతమందికి వచ్చింది చిన్న కోతి, అది ఏం కాదు. ఇంతమందికి వచ్చింది చిన్న కోతి. ఆ కోతి కొంచెం కట్టే చూస్తే భయపడుతుంది. పెద్ద కోతలు అట్లా కాదు, ఇంకా ఆల్రెడీ ఫుడ్ దాంట్లో రెడీగా కనిపిస్తుంది కాబట్టి ఇంకా ఒక దెబ్బ పడే సరే కానీ ఒకసారి ఎత్తుకోవాలి దొరికి వస్తాయి అవి. పక్కన పెట్టేం కాదు. నాకైతే మస్తు అనిపిస్తుంది. ఉప్పేసుకు తిని మస్తు బాగుంటుంది. చక్కెర కంటే ఉప్పు వేసుకోండి సూపర్ ఉంటుంది. ఇప్పుడు కాడికంటే పెద్ద కోతలు రాలేదు, ప్రశాంతంగానే తింటున్నాము. పెద్ద కోతలు వస్తే ఉంటుంది ఇంకా. గోత అమాయకంగా చూస్తుంది. వేస్తావా కొంచెం వేస్తావా? ఇక్కడ రానియద్దు. ఆ గోడ మీద పెట్టరా సార్, ఇది పెట్టరా, ఈ రెండు పెట్టరా, ఈ రెండు పెట్టరా, ఏం కాదు పెట్టరా ఆ రెండు. దాని చూసి పెద్ద దొరికి వస్తా అంతే. పెట్టి ఆనే పెట్టరా ఇంకా. దాన్ని కూర్చొని అడ్డం జరుగు. వచ్చిందా? ఎదుకపోయిందిగా. తింటది కానీ కానీ మళ్ళీ పెద్ద కొత్తలు వస్తాయి. ఇంకా ఆడ పెట్టా దాని మీద ఇది ఏం కాదు, ఇట్లా తింటారులే. ఇట్లా చేస్తాను నువ్వు అట్లా కదా అట్లా ఇయ్యాలి.
బాగుంటుంది చక్కని ఉప్పు ఆ కాయల బాగుంటుంది. బావా అది కొందుకు ఎట్టుకున్నది దాపెట్టుకుంటా ఏ అది పండుగ తినా ఏముందా దండికి చూడకే వస్తాయి మళ్ళీ పెద్ద కొత్తలు అన్నీ వస్తాయి అట్లే చూస్తుంది శైలు దాని దిక్కు వాళ్ళ దోస్తులు అందరినీ తోలుకొస్తుంది అది వాళ్ళ దోస్తులు తోలుకొచ్చేదాకా మనం ఇక్కడ ఉండవు ఇంకా జంపు అవుతాం ఇక వాళ్ళ దోస్తులను తోలుకరాకముందుకు మనం తినేసేయాలి. వేసుకోరా కొంచెం ఉప్పు కారం అయితే ఇంకా బాగుంటుంది కదా. ఉప్పు కారం వేసుకుంటారా బాబా? కారం అక్కడ మార్కెట్ లో కొనేటప్పుడు వేస్తారు కదా ఫ్రెండ్స్, కొద్దిగా లైట్ ఉప్పు కారం వేస్తారు కదా, నేను అట్లాంటి ఉప్పు కారం వేసుకుంటారా అట పోతే అట్లే కూర్చున్నది వస్తుంది వస్తుంది కానీ దాని దగ్గర తర్వాత పోయేటప్పుడు అవుతుంది. ఇప్పుడు వద్దు వద్దు లేస్తుంది అదే చూస్తున్నది అట్లే లేస్తుంది అది అదే ఆ కోతి చిన్నదైనా చూడండి ఎట్లా వస్తుంది మీకు వస్తుంది అది అది దానికన్నా కోపం వస్తే పోయి దాని దోస్తులను దొరికి వస్తుంది ఇంకా అది వస్తుంది అక్కడ అదో పెద్ద కోతి వచ్చేది. ఆ కొత్తగా ఇక్కడ వస్తాయన్నా మనం కట్టేసుకుని వినాలి. మధ్యాహ్నం తెలుసా సాయితో అనుకున్నది ఇట్లా ఎవరు లేదు ఇంకా నీకు ఫోన్ చేసుకుని నేను ఉన్నా పోతే పండుకుని అనుకున్నది అది అనుకున్నది ఇక్కడ నేను ఇక్కడ మన ఇక్కడ అనుకున్నా అది ఎవరు లేదు అందరు పండుకున్నా అనుకున్నది అందరు పండుకుని అనుకున్నది దుబ్బకొచ్చి వచ్చింది బాగా లోపలికి వచ్చింది వంట రూమ్ లోకి పోయింది. దానికి ఇంత డిస్టెన్స్ తెడుస్తుందో భయమవుతుంది కథలో దాని దోశ వచ్చి ఒకటి కోతులు ఇల్లు తలుపు చేసేసి బయట కూర్చుంటాం కదా, మనిషి అక్కడ మళ్ళీ కూర్చుంటే వెనకాల ఇంట్లోకి వెళ్తాయి. శైలు అట్లా అయిందంట మధ్యాహ్నం కొట్టదే పొద్దున నేను ఇంట్లో పడుకున్నా చెట్టు పోయినా వీళ్ళిద్దరు అనుకున్నారు కోతొచ్చి ఊళ్ళలోకి వెళ్ళాను మెత్త తీసుకొని మీద నూక్కింది పన్నీరు నేను ఇక మెత్త ఆ వీపు మీద పడ్డది ఇవే నా వీపు మీద కూర్చున్నది నేను మెత్త మీద పండ్లు ఇక్కపోయినా ఇక్కపోయింది ఒక 2 బట్టలు కోత వస్తే శైలు గణేష్ గారి అంటే చెప్తుంది. పొద్దుగల కొత్త అత్తం ఉంటుంది వంట రూమ్ ఉంటే నేను పెట్టినగా వచ్చిందంట మామి కుట్టుకొచ్చిందంట అల్లిస్తుంటే ఇప్పుడు మంచి దెబ్బతో పోయిందంట అత్త మధ్యాహ్నం చెప్తున్నాను. పక్కనే పెద్ద గట్టు ఉంది మా ఊళ్ళో, కోతులు అయితే దారుణంగా ఉన్నాయి. మళ్ళీ చుట్టుపక్కల ఊర్లో వేరే ఊళ్ళో అంత ఉండవు, తక్కువ ఉంటాయి, కానీ మా ఊళ్ళోనే ఎక్కువ ఉన్నాయి కోతులు, మస్తు ఎక్కువ ఉన్నాయి. చిన్నపిల్లల చేతిలో ఏదైనా ఉన్నా కూడా ఎత్తుకపోడే, ఇంకా చిన్నపిల్లలు పెద్దల చేతిలో అయినా సరే ఏదైనా కట్టె లేకుండా కానీ ఏదైనా కనిపించింది అనుకో నేను ఇంకా ఖచ్చితంగా మీన్ మీదకి వస్తాయి, ఇంకా భయపడైనా వదిలేసేయాలి. కట్టే ఉంటాయి కానీ అంత భయపడ్డాను మళ్ళా పెట్టుకొని చూడు నేను పెద్ద కొలుచుండే చూడలేదు అది ఇంకా కట్టె పట్టుకో సార్, కట్టె పట్టుకో, ఒక చేతిలో కట్టె పట్టుకో. 4-5 కోతులు వచ్చినాయి.
మీద వాడుతున్నావు ఎందుకే నీళ్ళు దేని మీద వాడుతున్నావు అలా నేర్చుకొచ్చిన అడుగుతాను తింటున్నాను. నువ్వు సరే కలింకారమా ఇది అక్కడ తింటుంది కానీ అక్కడ చూడకు, నువ్వు నిజానికి వస్తుంది కోసి ఇంకనే చూడాలా ఇక్కడనే చూడాలి, కెమెరా కూర్చొనే రాదు. కావాలి కదా నీకు నీళ్ళు వాగుతాయి నాకు మంచి కూర్చో కానీ మంచి కూర్చో. అలా మా ఇంటి పక్కన ఇద్దరు పిల్లలు ఉంటారు, అక్కయ్యలు. ఇంటి మీద స్లాబ్ మీద బాగా వేడి మీద ఉంటది కదా, నీళ్ళు చల్లితే రాత్రిలో ఇంట్లో ప్రశాంతంగా వాడుకోవచ్చు చెప్పేసి పోకింది ఇక్కడ కట్టాడుకొని చేసే కావాలనే ఉండదు అది ఇక కట్ట వస్తుందా నీళ్ళు చల్దామని చెప్పేసి అక్క నీళ్ళు చల్లుతుంటే చెల్లెలు కట్ట పట్టుకుని నిలబడ్డారు కోతుల కట్టి భయపడి. కోతుల భయం చాలా ఉంది. దొంగల భయం కన్నా కోతుల భయం ఎక్కువ. ఇది మొత్తం తిని ఒక్కడు ఉంటే తెల్ల పైన ఆకలి రాజాం గడియాన్ని కూడా మస్తు ఆయన పడుకుంటాడు. అడిగేస్తుంది కావాలనరా కానీ వాడు కూర్చుంటరా కింద అమ్మ అమ్మ వస్తుంది వస్తా చూపో ఎడా లేదే లేదు చెట్టు మీద భయం అవుతుందిరా చూ చూ ఏడుంది మా జామ చెట్టు మీద కోతులు ఆడినామంటే కుదురు స్వాతికి భయం అవుతుంది పెద్ద కోత నాకు భయం అవుతుంది ఒకదాని ఉన్నదా బాబా పెద్ద కోతలు వచ్చినాయి, 2 కోతలు పెద్ద వచ్చినాయి. అక్కడ చల్లని తినుకుంటున్నా ఉంటాయి చల్లి విడదీయాలి. చెట్టు జాన్ చెట్టు మీకు పెద్ద కోత వచ్చిందని చెప్తే పోయిన కట్ట తీసుకోవాలి, చెప్పుకోవాలి, కాయ చెప్పుకోవాలి. తినకపోతే ఎక్కువ తినబుద్ధి కాదు కదా, తినక వేమో తీయనుండు బూరెలు చేదుండు అంతే సార్ శైలు. చేదైనా సరే అంటే ఏమన్నా చేదైతే చేదున్నా తీయవుతుంది. వెళ్ళా ఊరుకో నువ్వు తొందర. వాడు ఊరుకోసుంటే కోతే వచ్చింది అనుకున్నా నేను. ఇక్కడ లైన్ మేముంటే అక్కడ లైన్ నువ్వు ఉండు కావాలి. అక్కడ లైన్ కోతే సైన్ చేస్తావురా అల్లియాలా కట్టేది పెద్ద పెద్ద ఉంది వానికి సరిపడే కట్ట ఉంది అది. దేవుడా సూర్యుడు చిన్న ఉన్నాడు ఇప్పుడు, టోటల్ గా రెడ్ ఉన్నాడు, చిన్న ఉన్నాడు. సూర్యాస్తమయం ఇంకొక 1 గంట 20 నిమిషాల్లో సూర్యుడు మొత్తం కనిపించకుండా పోతాడు. ఇంకా చీకటి అయితే కరెక్ట్ టైంలో పెట్టుకున్నాం మేము. ఇంకా చిన్నమామ వస్తాడు రాత్రికి. ఇప్పుడు సూర్యుడు పోతున్నాడు కదా, ఇప్పుడు సూర్యుడు పోతున్నాడు కదా, రాత్రికి చందమామ వస్తుంది. మళ్ళా తెల్లారాక మళ్ళీ చందమామ వస్తే మళ్ళీ సూర్యుడు వస్తాడు. ఇప్పుడు సూర్యుడు కిందికి అవతల పక్క పోతాడు. సూర్యుడు అక్కడ పోయిన తర్వాత చంద్రుడు ఇక్కడ నుంచి వస్తాడు. గట్టిగా సౌండ్ ఇస్తుంటే కింది వరకు పోతుందట. చిన్న చెప్పమా అంట వ్లాగ్స్ ఇస్తున్నామని చెప్పేసి ఎవరికి తెలియదు మా ఊళ్ళో. మా నాన్న అంతే, మా నాన్న మా అన్న వాళ్ళకి మొన్న ఫంక్షన్ జరిగిందని చెప్పినా కొల్లాపూర్లో. అప్పుడే మా ఫ్యామిలీ మెంబర్స్ కూడా అందరికి తెలిసింది. ఎవరికి తెలియకుండా తీస్తున్నాము. స్వాతి కిందికి వచ్చి సౌండ్ కింది వరకు వస్తుంది. మా కదా వెళ్ళే మాట్లాడాలంట. నేను కొద్దిగా వాయిస్ కొద్దిగా కెమెరా దూరం ఉంది కాబట్టి సరిగ్గా విధంగా గట్టిగా మాట్లాడుతున్నా. సూర్యుడు ఆఫ్ ఉన్నాడు ఇప్పుడు, ఆఫ్ వెళ్ళిపోయింది లోపలికి. ఆఫ్ కూడా ఇంకొక 5 to 10 minutes లో ఖతం అయిపోతుంది.
ఎన్ని చినిగిపోయింది అది పోయిందిరా మొత్తం పోయింది కొంచెమే ఉందిరా అందుకే చిన్నిపోయి అంటున్నాడు. అది మేఘాల మధ్యలో మొత్తం కట్ కట్ అయినట్టు కనిపిస్తుంది సూర్యబీము. అది చినిగిపోయి ఇలా అడుగుతాడు గణేష్ గారు, తెలియదు కదా. చూసే కొంచెం తగ్గిపోతుంది కొంచెం ఉంది. పిల్లలకు చూపించాలి ఫ్రెండ్స్, ఈవినింగ్ టైంలో ఇట్లా మస్తు మంచిగా అనిపిస్తుంది చూడడానికి కూడా. చూడు ఇంకా 2 మెట్లు ఉన్నాయి, చిన్న చిన్నగా కనిపిస్తుంది. 2 మెట్లు ఉన్నాయంట. ఈవినింగ్ టైం మార్నింగ్ టైం అయితే మస్తు మంచిగా ఉంటుంది. పెద్ద కొత్త వచ్చింది వద్దు అక్కడ పెద్దగా చూసింది తీయండి. ఇంకా తీయే అన్ని చూసా తీయే అన్ని కోసం మన ఇక్కడ ఉంటాయి. మన ఫోన్ కూడా వెళ్ళిపోతాయి. తీయే శైలు ఒక్కొక్క పెద్ద కోత కోతలు అన్ని వరకు వస్తుంది. పెద్ద కూతురు కనిపిస్తా ఇప్పుడు వచ్చేది ఇదేనా మాట్లాడు ఉంటాయి. ఇదే లడ్డు బాబు. ఈ లడ్డు బాబు ఉన్నంత వరకు వేరే కోతలు రావు. ఇక ఎంకిలింగా కొత్త వస్తుంది. ఏమనకండి అవి పోతాయి. బాగా కిందకి మంచం తీసుకోవాల్తున్నాడు. ఇంకా మెల్లగా బాగా తీగలున్నాయి చూడు. తీయ పైగా ఇంకేనా ఉండు. లోపల లైట్ వస్తుంది. లోపల లైట్ వేసి బయట మేము పైన వీడియో తీసుకొని వచ్చేలోపు అమ్మ కింద వంట చేసేసింది. చింతకాయ కూర చేసింది. చూపించి చింతకాయ చిన్న చూపించి. చింతకాయ పచ్చడి ఆ రోజు శైలు చింతకాయ పచ్చడి చేస్తే కాపీరైట్ క్లైమ్ వచ్చింది చూడండి. నువ్వే చెప్తే వినలేదు, ఆవేశపడ్డావు నువ్వు. రెవెన్యూ కూడా కట్ అయ్యేసరికి కోపం వచ్చింది కదా. ఆ రోజు రెవెన్యూ కూడా కట్ అయ్యేసరికి శైలు అసలు తీసేసింది ఇక వీడియో ఆపుకోలేకపోయింది. నేను చెప్పిన ఆడిగి నేను డ్యూటీలో ఉన్నప్పుడు నేను వస్తా శైలు ఈవినింగ్ వచ్చి తీసేస్తలేనే ఆ సాంగ్ కాడికి డిలీట్ చేస్తే సరిపోతాయని చెప్తే వినకుండా వీడియోనే తీసేసింది. అయినా ఓకే, నెక్స్ట్ టైం వీలైనప్పుడు మళ్ళీ మంచిగా తీసి పెడతాం సరేనా, ఊళ్ళో ఉన్నప్పుడే. అమ్మతోన మళ్ళీ అది చింతపండు కారం కూడా అడిగిండ్రే. చింతపండు కారం కూడా అడిగిండ్రు. చింతపండు కారం కూడా అమ్మ మంచిగా చేస్తుంది. చింతపండు కారం పెడతాం, మళ్ళీ ఇది పెడతాం. ఇది ఆ రోజు పెట్టినాం కానీ మస్తు మంచిగా ఉంటాయి ఫ్రెండ్స్. ఇది వేడివేడి అన్నములా చింతకాయ పచ్చడి వేసుకొని తింటే సూపర్ ఉంటుంది. అమ్మ మేము పైన వీడియో తీసుకుంటా ఉంటే కింద రెడీ చేసేసింది. ఇంకా అన్నం కూడా ఉడికిందా? అన్నం కూడా ఉడికేసింది. ఇంకా 5-10 నిమిషాలు ఇంకా అన్నం కూడా రెడీ అయిపోతుంది. ఇంకా ఎక్కువ తక్కువ ఉంటే కానీ ఇంక ఇంట్లోనే పెట్టేస్తుంది. మార్నింగ్ అంటే కొంచెం ఎక్కువ వండాల్సి ఉంటుంది కదా, అందుకని చెప్పేసి బయట పెట్టేస్తున్నారు.
పని ముగించుకొని వచ్చి ఇంకా అత్త కోడలు ఇద్దరు బయట కూర్చున్నారు. నాన్న స్వాతి గనిగాడు ఆట పెట్టని కానీ పోతే అమ్మ పైసలు ఇస్తారా అని పిలిపించుకున్నది. ఈవినింగ్ టైం మొత్తం మీద అయితే ఇంకా బ్లాగ్ అయితే ఇది ఫ్రెండ్స్. ఇంకా ఈరోజు శైలికి ఒక్కదానికి అవడం వల్ల వీడియో సరిగ్గా తీయడానికి రావడం లేదు. నేను కొద్దిగా డ్యూటీకి వెళ్ళడం వల్ల టైంకి రాలేకపోతున్నా. అందుకనే ఉన్నంతలా తీసి పెడుతున్నాం వీడియో. అయిపోయింది అందరి వరకు పని, ఎవరి పనులు వాళ్ళు చేసుకొని వచ్చి కూర్చున్నాను ఇంకా ప్రశాంతంగా. ఇంటి ముంగడ ఫ్యామిలీ అరుగు మీద కూర్చున్నారు.